హలో అండి. మనకి జలుబు వచ్చినప్పుడు మంచి రిలీఫ్ రావడానికి ఇది ఒక బెస్ట్ హోమ్ రెమెడీ టర్మరిక్ మిల్క్. ఇది చేసుకోవడం కూడా చాలా ఈజీ. ఎలా చేసుకోవాలి అంటే ఒక గ్లాస్ తీసుకొని అందులో పసుపు, కొంచెం మిరియాల పొడి వేసుకొని వేడివేడిగా కాచుకున్న పాలు ఉంటాయి కదా, అవి కూడా పోసుకొని మంచిగా కలుపుకోవాలి. ఈ పాలను తాగితే మనకి అప్పటికప్పుడు మంచిగా రిలీఫ్ వస్తుంది. థ్రోట్ ఇంకా ముక్కు అన్నీ క్లియర్ అయినట్టు అనిపిస్తాయి. చాలా హాయిగా ఉంటుంది. చాలామందికి టర్మరిక్ మిల్క్ గురించి తెలిసే ఉంటుంది. ఎవరికైనా తెలియకపోతే కనుక ఒకసారి ట్రై చేయండి. చాలా బాగా వర్క్ అయ్యిద్ది.